เจ้า เรียบร้อย นี่หนึ่งตอพี่น้องเอ้ย สองตอเนาะ นี่สี่ตอเนาะพี่น้องเอ้ย นี่ จักตอนี่ อันนี้แหละเขาเอิ้นข้าวมันเนาะพี่น้องเอ้ย ข้าวมันต้น นี่ นี่ได้บ่อนเฮาพักกินข้าวเมื่อกี้เนาะพี่น้องเอ้ย จับ จับ มัดเลยนะ มัดกับโบ จกประมาณยังบาท นี่แหละ ในหมากไม้ตัวมันกินสีแดงๆ นี่ ผลงานใน นั่นแหละนกกระดา รวมทั้งหมดนี่ 25 เกี่ยว ตอ อาหารนุ่นก็เบิ่ง อาหารนุ่นก็กลับเบิ่ง เอา สวัสดีพ่อแม่พี่น้องเนาะ มื้อนี้กะมาพ้อบ่าวน็อตคือเก่าเนาะ มื้อนี้กะมายิงนกเนาะพี่น้อง มันกินหมากไม้เนาะพี่น้อง สามคน นี่ หาหมากไม้อยู่นี่ ตู้ตีซะ เต็ง นี่เด้ ต้นหมากไม้โตมันกินนี่ ต้นตัวใหญ่นี่ ตกด้านซ้ายมือ นกคอนโดมาเนาะ หลายโตแล้ว แต่บ่เห็นเนาะ มันตกเกินสามโตแล้ว อยู่ลุ่มพุ้น จบ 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 เจ้า เป็นลาว เป็นลาว ลมพัดแฮงเนาะ ค่อนข้างยากเขาจะยิงเนาะพี่น้อง โอ้ย ก็เตียน นินอยู่ก็กราฟ ตา ขี้เอาเป็น ปาก ปัน จุดไป เรียบร้อยพี่น้อง ตก ตกแล้วนะ โอ้ สี่โตแล้วพี่น้องเอ้ย จกอักตุดเด้อ คักคักคัก ว้าดยา คัก เรียบร้อยพี่น้อง ห้าโตแล้ว โอ้ คนมันหลายนก โคตรหลายเลยมันเป็นนี่ บ่อนเฮาอยู่นี่บ่อนกลางแจ้งเลย มันบ่มีบ่อนกำบังอิหยังเลยนะพี่น้อง นี่พี่น้อง มาหันเนาะ นี่หนึ่งตอ ไปเก็บอีกอยู่หั่น นี่พี่น้องเอ้ย สองตอเนาะ นี่ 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 สามตอเนาะพี่น้องเอ้ย นี่ สี่ตอเนาะพี่น้องเอ้ย นี่ ยังอีกตัวหนึ่ง สี่ตอ แต่ว่าตัวหนึ่งนี่เฮายังบ่ทันเห็น จักหน่อยอีกเฮาสิลงไปเบิ่งเนาะ เอาเล่นมาพี่น้อง เอาลงเลย โย ปอร์ไม่ตาย นกคอนโดนะพี่น้อง นั่นตัวนึง ตัว อีกสี่โต หรือห้าโตก็ไปเล่นโต หกโตอีก นกโตยังอยู่หั่นโต นี่แหละ เขาอยู่กลางป่านี่ค่อนข้างยากเนาะพี่น้องเอ้ย ฝนตกก็หลาย มาสร้างเองเนาะ คนหนึ่งครับ บนนั้นอยู่ คนหนึ่งยังถ่ายิงอยู่เทิง สองคนถ่าอยู่ลุ่ม เปียกเบิดแล้วน้องเอ้ย นี่เส้นเสื้อกะเปียก จักโตนี่ สี่ ห้า หก เจ็ด แปด แปดโตนะ สามโตนี่ 10 10 โตแล้วบ่ เออ นี่ 10 กับในกระทงนี่ 10 โตแล้วพี่น้องเอ้ย สามโตบ่ครับ บ่เห็น ไปหานี่ จนไปทางเลยป่าทางนี้เลย มันตกแล้วครับ บ่เห็นนกคอนโด โอ้ พี่น้องเอ้ย ฝนตกหั่น ตอนนี้นี่ทีมงานพวกข้อยสามคนก็ ทีมงาน เกียมกินข้าวแล้วพี่น้องเอ้ย แต่ว่าเฮาจะกินปีกล้วยป่าเนาะพี่น้อง นี่ แม่นปีกล้วยป่า ปีกล้วยบ้านและพี่น้อง เอ้ย ปีกล้วยป่าเนาะพี่น้อง โอ้ แจ่วพนม แต่ว่าเฮาจะเกียมกินข้าวเลยเนาะพี่น้องเอ้ย หิวข้าวแล้ว มาเลย นี่พี่น้องเอ้ย กินแจ่วแล้วพี่น้อง แจ่วว่า แล้วเลยแจ่วผักเตียม กินข้าว สามคนกิน นี่ก็มีน้ำกินต่อถือมาแต่บ้านเนาะพี่น้อง ฝนก็ตก โอ้ย อันนี้แหละเขาเอิ้นข้าวมันเนาะพี่น้องเอ้ย ข้าวมันต้อน นี่ บ่มีหยังเนาะ เฮากินกับมันคือกันนั่นแหละ กินกับแจ่ว เกลือมาเฮาอะ เออ มาเฮากินเกลือ นกนี่เฮาได้นี่หลายโตเนาะพี่น้อง แต่ว่าเฮาสิดังไฟมันยากเนาะพี่น้อง ฝนตกในนี่นี่ไม้ก็เปียกเบิดแหละ เดี๋ยวเฮาก็จ้ำแจ่วกับข้าว จ้ำแจ่ว นี่แจ่วก็เบิดนั่นแหละ แต่ว่าเฮาจะน้ำมันเลย ตอนนี้นี่เฮาก็กินข้าวกินน้ำเสร็จเรียบร้อยแล้วพี่น้อง แต่ว่าเฮาจะเกียมอันเอาเครื่องนี่ไปใส่อยู่เทิงเนาะพี่น้อง เอามาตั้งอยู่เทิงอีก สิถ่าอีกประมาณอีก 10 ปลายนาที แล้วก็เมือบ้านเลยพี่น้องเอ้ย นี่ได้บ่อนเฮาพักกินข้าวเมื่อกี้เนาะพี่น้องเอ้ย ข้อยนี่กำลังค้นหานกโตอันเรายิงเมื่อกี้นี่เฮาบ่เห็นเนาะ แต่ว่ามันตกอันบ่อนนี้แหละ เขาว่าแต่เทิงหั่น เออ นี่เด้ แม่นแล้วพี่น้องเอ้ย นกคอนโดนี่ ทึกมันถมเลยเนาะ ใบหญ้า ใบไม้ อันนั้นมันถมเนาะ โอ้ เพราะเอาหาแต่ดนนี่เมื่อกี้นี่ บ่เห็น เอา ยัดใส่กระทง ฝนก็ยังตกอยู่ฮะ แล้วยิงมาใหม่เนาะ กำลังตกเลยแต่เทิงนะ โอ้ย ฮะ โอ้ย แล้วยืนเทิง พวกข้อยสองคนนี่ถ่าเก็บ แต่ว่าตอนนี้นี่พวกข้อยสิขึ้นไปตั้งกระต๊อบอยู่เทิงอีกเนาะ เราสิเก็บยิงอีก นี่ๆ มันมาอีก นกก่อน นกคอนโดนี่มาหลายนะพี่น้องเอ้ย มันยังดนเนาะ ค่อนข้างยาก เพราะว่าลมพัดแฮง ถ้าแต่ลุ่มนี่มันสูงแล้วพี่น้อง แต่เทิงหั่นยังไคแนวยิง เรียบร้อยเนาะ นี่ๆ โอ้โห เอา ถืกปีกพี่น้องเลย อ้ โอ้ ยังมาเลยมันกี่มาม กี่มาม ยังมาดูตัวยาว นกคอนโดเนาะ สองโตแหละ มันตก สิปิดเซฟแล้วตัวหนึ่ง ตอนนี้นี่นกคอนโดกำลังมาหลายเนาะพี่น้องเอ้ย ว่าฝนนี่กำลังย่อยนี่หน่อยหนึ่งเนาะ นี่ๆ ฝนอยู่เทิง ค่อนข้างจะบ่ค่อยเห็น เพราะฝนตกเลยนะ บ่เห็นมันตกเนาะ เรายิงแล้ว เด้ ใส่ละ นี่ๆ ตกแล้ว นกตัวนี้เป็นนกน้อย โอ้ สีมันโคตรงามเลยพี่น้อง มาอีกแล้วตัวหนึ่งอีก นกคอนโด สามสี่โตแล้ว มันยิงมาใหม่เนาะ ลกเลยคนมัน มาอีกแล้วนกครับ ข้อยสองคนนี้ยืนถ่าอยู่ลุ่มนี่แหละ คือดนแต่ว่า โอ้ โอ้ บ่ตายเนาะ สงสัยบ่ถืกเนาะพี่น้องเอ้ย โอ้ จักมันบินหนีเลยพี่น้อง จอก จอกกระดาษ เนาะ ไม่เจอ พาไป ตัวเขาเล่น ตัวเขาเล่นนะ นี่ นี่ ติด นี่ คนมันหลายเนาะ มันมานก โอ้ นกคอนโดนี่หลายที่สุดพี่น้องเอ้ย พอดูเถอะ นี่ ตัวมันตาย มีตัวกระเล่นมาพร้อมอีก โอนมาหมุยกับคือเดิม หมุยดูอะไร เกี่ยวยังกันหลัง ตอนสองคนนี่กำลังลงไปหานกคอนโด ตัวยังบ่ทันตายเนาะ แต่ถึงมันตกลงมา มันบินมาทางนี้ เฮ้ย หันเด้ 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 พี่น้อง จับ จับ ถืกปีกมันนะ ข้างปีก ปีกมัน มันยังมันบินได้เนาะ แต่ว่ามันบินบ่ไกล มันคือตัวบางอย่างนี่มันบินลงไปพุ้นเลย ลงลุ่มเนาะ เขาจดเลยสิปีกได้หมดเสียบา ไกลอะ โพดแต่เทิงนี่ แล้วถ้ามันตกลงมานี่ โอ้ แต่เทิงนี่ เฮ้ย บ่ค่อยทางเลย บ่อนนี้ฮะ ทางให้มันแป้นสบาย เฮาไปหาเนาะ มันหก นี่ก็ข้อยสองคนได้มาเอาเชือกเนาะ สิมาเฮ็ดอันนั้น สิมามัดต้นไม้ โตนกกินเนาะ แล้วก็มื้ออื่นข้อยสิมาทาอีก แล้วก็มาต่อ อันมาใส่ยางเนาะ อยู่เทิงกกไม้เลย ยางแถวติดใส่นก อันนี้เป็นเชือกที่เฮาเอามาจากป่า เป็นเครือเนาะ เครือไม้นี่ ในนี้แหละ แต่ว่าเฮาจะเอาเมือนี่ไปเป็นไม้พุ่ง เฮาตัดออกมานี่ สิมาใส่เนาะ เฮ็ดแบบบันไดเลย ขึ้นต้นไม้ใหญ่เนาะ เป็นแนวนี้แหละ แถวบ้านเฮาเนาะพี่น้อง นี่เลยบ่อนพวกข้อยถ่ายิงนกนะ เด้ กกหมากไม้โตมันกินเนาะ ฟ้าก็มืดครึ้ม ฝนยังตกบ่เซาอยู่เจ้า เซาคราวเดียวมันก็ตกอีก นี่ทีมงานของเฮาก็เคลียร์เมือเลยฮะ ได้นกอีกประมาณสี่โต โตเนาะ สี่ห้าโตแล้วว่าบ่เห็น เราอยู่ผู้เดียวนี่ ข้อยสองคนนี่มาตัดไม้กับ มาเอาเชือกเนาะพี่น้อง สิมาเฮ็ดหมากไม้อยู่หั่น เชือกก็อยู่นำข้อยถือเนาะ เจ้า เราเฮ้ย บ่าว เชือกก็ขาดเลย นี่ มัดเลยนะ มัดกับโบ จกประมาณยังบาทโบ ติอา เตะเด็กเป็นเตะเด็กมีเล็กจังเตะ นี่การมัดของเฮานะ นี่ นี่พวกเฮาสามคนก็ได้ต่อไม้เป็นที่เรียบร้อยแล้ว แต่ว่ามื้ออื่นเฮาจะไปต่อเนาะ เฮาจะไปใส่ยางอยู่เทิงพุ้น โคตรสูงนี่ประมาณ 20 ปลายเมตรนะ ความสูงนะพี่น้องเอ้ย นี่ เอาไม้พุงต่อใส่ไปพุ้นเลย แล้วก็เอามัดมัดตามต้นมัน นี่แหละ ในหมากไม้ตัวมันกินสีแดงๆ นี่ ผลงานนี่ เบิ่งผลงานมื้อนี้เลยเนาะพี่น้องนี่ นกตัวนี้มักกินนี่ เบิ่งนี่ หมากไม้ตัวนี้โคตรใหญ่ แต่ว่ามันกินในมัน นับเบิ่งจักโตหั่น โอ้ โอ้ 15 โตเนาะ ได้ 30 โต นี่ จะลักษณะจึงยังบอน 30 90 นกคอนโดนี่โคตรหลายเลยพี่น้อง หนึ่ง 95 สอง สาม เอาไว้ สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 นกคอนโดนี่ 14 โต 15 โต 16 17 18 19 20 21 22 23 24 25 นั่นแหละนกกระดา รวมทั้งหมดนี่ 25 โต เกี่ยวอาหารนุ่นก็เบิ่ง อาหารนุ่นก็กะเบิ่ง นี่มันบ่คือกันเนาะ ตอนนี้เฮาก็เก็บเมือเนาะพี่น้องเอ้ย เอา สำหรับคลิปนี้ก็จบลงเพียงเท่านี้แหละพี่น้อง อย่าลืมฝากกดไลค์กดแชร์ และกดติดตามคลิปต่อๆ ไปนี่เด้อพี่น้อง เจอกันคลิปมื้ออื่นอีก ยกเลิก ตอนกลางคืนเนาะ ขึ้นไปใส่ยางอยู่เทิงเนาะพี่น้อง บ๊ายบาย